ข่เจียวสมุนไพร เสร็จเรียบร้อยแล้วจ้า สวัสดีค่ะ มื้อนี้สิพามาเฮ็ดไข่เจียวสมุนไพรเด้อจ้า มีตะไคร้ เฮาหั่นตะไคร้ หอมแดง กระเทียม แล้วก็ใบกะเพรา หอมแดง บักอันนี้ก็ยัง กระเทียม แล้วก็ใบกะเพราหั่นเรียบร้อย แล้วก็ไข่ ซอสปรุงรส แล้วก็รสดี เครื่องสมุนไพรบ่เอาใส่เลย เดี๋ยวลงทอดก่อน น้ำมันเดือดแล้ว ใส่ไข่ลงไป ไข่เจียวสมุนไพร สมุนไพร หอมสมุนไพรมาก มาแล้ว หมุนนะคะ เสร็จแล้วจ้า ไข่เจียวสมุนไพร อ่ะ แล้วก็จะแตกนะคะ ไข่เจียวสมุนไพร เสร็จเรียบร้อยแล้วจ้า หอมคัก หอมสมุนไพร